హాయ్ ఫ్రెండ్స్, ఈరోజు ఒక విషయం చెప్పడానికి వచ్చినాను. నేను ఎవరు మా చుట్టాల బంధువులలో చనిపోతే వాళ్ళ అంతిమ సంస్కారాలకి వెళ్ళొచ్చాను. మళ్ళా ఫిఫ్త్ డే ఐదొద్దులు చేస్తారంటే మళ్ళీ అక్కడికి వెళ్ళాను అనమాట. వెళ్తే మొత్తం అంతా క్లీన్ చేసి వాళ్ళు బొక్కలంతా ఏరేసి పండ్లు, ఫలాలు, స్వీట్స్, పూలు, సుగంధాలు అన్నీ పెడతా ఉన్నారు. అక్కడ ఒక వ్యక్తిని కలిస్తే అతను అంటాడు, రవి చూసావా, బతుకున్నప్పుడు ఇంత మెతుకులు పెట్టలేదు వీనికి, వాళ్ళ కొడుకు ఇలా పండ్లు పలారాలు అన్నీ మేక కోసిండు, అన్నీ చేస్తున్నాడు. ఇది చూసా అని నవ్వుతున్నాడు అతను. అప్పుడు నాకు అనిపించింది, మనిషి బతుకున్నప్పుడే మన వాళ్ళని మంచిగా చూసుకోవాలి. అక్కడ దాకా నువ్వు చచ్చిపోయినాక దినాలు చేసి 100 మందికి భోజనాలు పెట్టి తాగిపించే అవసరం లేదు నా దృష్టిలో. వాళ్ళని బతుకున్నప్పుడు తల్లిదండ్రులను ఆఖరి వరకు నీకు చేత కాలేదనుకో, నువ్వు చేయకుండా పళ్ళు ఒక మనిషిని పెట్టు, ఒక సర్వెంట్ని పెట్టు, నీ ఇంట్లోనే పెట్టుకో, సర్వెంట్ని పెట్టు, ఇద్దరిని పెట్టు, ఏం పడకూడదు నీకు. పొద్దున నువ్వు కనబడి ఒక్కసారి ఎలా ఉంది అని అడుగు, మళ్ళీ సాయంత్రం పోయి తిన్నావా అని అడుగు. అంతే. నువ్వు 2-3 సార్లే పలకరించు. పొద్దునెళ్ళు, అమ్మ నాస్తా చేసినావా, మధ్యాహ్నం తిన్నావా, రాత్రికి అమ్మ తిని పండుకోమ్మా అని పలకరించు. నీకోసం వెయిట్ చేస్తారు వాళ్ళు తప్పకుండా. నువ్వు ఎంత బిజీ ఉన్నా, ఈ బిజీ కాలంలో మనమే సొంతంగా చేరడం కాదు కాబట్టి నువ్వు ఏర్పాటు చేయాలి కాదు, అది నేను అనుకుంటాను. కానీ దురదృష్టవశాత్తు నేను అలాంటి అవకాశం నాకు దొరకలేదు. మా నాన్నను కానీ మా అమ్మని కానీ అదే. కానీ ఇప్పుడు ఉన్న వాళ్ళైనా ఎవరైనా తల్లిదండ్రులు పోయినాక డామ్ చేసి దినాలని చెప్పి లక్షల రూపాయలు తాగిపిచ్చేసి అవన్నీ చేయకండి సార్. వాళ్ళు ఉన్నప్పుడు చూసుకున్నదే గొప్ప నా దృష్టిలో. మనము ఒక్కోసారి ఇంకో రకంగా నాకు ఇంకో విషయం కూడా విచిత్రంగా అనిపిస్తుంది. ఎన్నో ఏళ్ళు మన వెంబడి ఉంటారు, వాళ్ళు చనిపోగానే 24 గంటలు కూడా ఉంచారనమాట. వాళ్ళని తీసుకుపోయి ఎప్పుడు దాన సంస్కారాలు చేయాలని ఆతృత ఉంటుంది అనమాట. ఎందుకు ఉంటుంది అది ఇంతలో నాకు అర్థం కాలేదు. అది సమాజం నాకు ఇంతవరకు అర్థం కాలేదు. మరి ఎన్నో ఏళ్ళు మనకు అటాచ్మెంట్ ఉంటుంది, అది చూడలే నా అట్లా. అంటే అదొక రివాజ్ అనమాట. అయిపోయింది, మళ్ళీ వస్తుంది మళ్ళీ లోకంకి, అంతే అనుకోవాలి. కానీ ఇదంతా ఒక ప్రభావమే. పుట్టడం, కొన్ని ఉండడం, పోవడం. ఉన్నప్పుడైనా అట్లీస్ట్ మన ఫ్యామిలీ మంచిగా చూసుకో. నెక్స్ట్ ఇంకా గొప్పగా నీ దగ్గర ఉంటే ఒకరికి సాయం చేయి, ఇంకా చెయ్యి. భగవంతుని వల్ల 2-3 డేస్లో మంచి నేను అనుకున్న కోరిక తీరితే మాత్రం కంపల్సరీ NGO సంస్థ పెట్టి 10 మందికి నేను చేరని ఆశ చేస్తాను తప్పకుండా. ఈ ఇయర్లో ఏప్రిల్ నుంచి స్టార్ట్ చేస్తాను నా సంస్థ. కంపల్సరీ ఇంత కొంత 100 మందికైనా సాయం చేస్తాను. 100 మంది నన్ను గుర్తుపెట్టుకోవాలి. నేను నా తర్వాత. రైట్, బాయ్.